เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 6 เดือนธันวาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 3 เหนือ ขึ้น 2 ค่ำ พร่ำว่าเป๋นวันจันทร์ ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ต้อนฮับท่านตังหลายเข้าสู่รายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 จ๋นเถิง 6 โมง ในวันจั๋นทร์ วันปุ๊ด วันผัด แล้วก็วันศุกร์ เว้นวันก๋าน วันก๋านนี้เป๋นต้านสาธิต ธีระปัญโญ แล้วก็วันปุ๊ดอาตมาภาพก็มาปะศรัทธาญาติโยมเขาแถมกำนึ่ง มาปะกั๋นแล้วก็บ่หื้อได้คลาดแคล้วเสียเวลา อู้ธรรมะกั๋นเหียก่อน วันนี้มีรายจื้อตี้จะต้องได้อ่านได้ประกาศอนุโมทนา ตั้งแต่ 2-3 วันก่อนแล้ว บ่ได้เอามาอ่านมาอู้หื้อเปิ้น ถ้าบ่ได้อ่านได้อู้ วันพูกวันฮือไปเข้ากรรมตี้ดอยนางแก้ว ตี้ม่อนพระศรีสองเมือง ก็ดินพอกหางหมูธรรมะเนาะ จะขำอกขำใจ๋ บ่ได้อ่าน อ่านแล้วก็สบายใจ๋ไป ญาติโยมต้านตังหลาย จุดมุ่งหมายในก๋านสร้างบารมีของหมู่เฮาตังหลายนั้นก็คือก๋านได้ทำก๋ายวาจ๋าใจ๋หื้อสะอาดบริสุทธิ์ ก๋ายวาจ๋าใจ๋จะสะอาดบริสุทธิ์ได้นั้น ก็จะต้องหยุดนิ่ง จ๋นเข้าเถิงความเป่งแจ้ง เข้าเถิงดวงธรรม แล้วก็ปฏิบัติไปต๋ามลำดับ ศรัทธาญาติโยม ก๋ายนี้เป๋นสิ่งสำคัญ ตี้จะเยียะหื้อเฮาหลุดป๊นจากกิเลสอาสวะตังหลาย แต่กว่าตี้เฮาจะเข้าเถิงรัตนตรัยนี้ เฮาก็ต้องอาศัยก๋านปฏิบัติตี้ถูกวิธี ความเปียรตี้แกล้วกล้า ตี้บ่ท้อแท้ หมั่นในก๋านประพฤติปฏิบัติธรรม แล้วก็ทำตึงวัน ทำอย่างบ่ขาดสาย ฉะนั้นเปื้อความสมกำผาถนาในชีวิต แล้วก็เปื้อเป๋นก๋านเพิ่มเติมบุญบารมีของเฮาหื้อเต๋มเปี่ยม เฮาก็ตั้งใจ๋ปฏิบัติหื้อดี องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสไว้ปรากฏในสูตรสูตรนึ่ง จื้อว่า มหาสาโรปมสูตร มหาสาโรปมสูตร ความว่าดูก่อนภิกษุตังหลาย พรหมจรรย์นี้ บ่ใจ้มีลาภสักการะและความสรรเสริญเป๋นอานิสงส์ บ่ใจ้มีความเถิงพร้อมแห่งศีลเป๋นอานิสงส์ บ่ใจ้มีความเถิงพร้อมแห่งสมาธิเป๋นอานิสงส์ บ่ใจ้มีญาณทัสสนะเป๋นอานิสงส์ แต่พรหมจรรย์นี้มีเจโตวิมุตติ ตี้บ่ได้กำเริบ เป๋นประโยชน์ เป๋นแก่นสาร เป๋นตี้สุด ผู้ตี้เข้ามาในพระศาสนา บ่ว่าจะเป๋นพระเป๋นโยม อุบาสกอุบาสิกา ภิกษุภิกษุณี รวมไปจ๋นเถิงแม่ชีเนี่ย ก็ถือว่าเป๋นผู้ตี้สละ หันภัยในสังสารวัฏ หันว่าชีวิตนี้เต๋มไปด้วยความตุ๊กข์ บ่ว่าตุ๊กข์ประจ๋ำตุ๊กข์จร บ่ว่าจะเกิดในชนชั้นใดเนี่ย บ่ว่าจะเกิดในคนจั๊นสูงหรือว่าจั๊นก๋าง จั๊นเบื้องล่าง ต่างก็มีความตุ๊กข์ด้วยกั๋นทั้งนั้น ญาติโยม นี่เฮาก็สละเพศฆราวาส ออกมาบวชเป๋นบรรพชิต บางคนก็บวชชี บางคนก็บวชพระบวชเณร บางคนก็ปฏิบัติอยู่ตี้บ้าน ถือศีลปฏิบัติ บางทีก็ละเครื่องอำนวยความสะดวกสบายบางอย่าง ตี้เป๋นของมีราคาของคฤหัสถ์ ละทิ้งความสนุกสนานความเพลิดเพลินในโลก แล้วก็หันมาใจ๊ชีวิตอย่างเรียบง่ายแบบสมถะ มีอัฐบริขารในก๋านดำรงชีพ เลี้ยงสังขารอยู่ด้วยอาหารบิณฑบาต ดำเนินต๋ามวิถีของนักบวชบรรพชิต มุ่งทำพระนิพพานหื้อแจ้ง ในสมัยพุทธกาลนี่ มีผู้มีบุญหลายท่าน ตี้มาบวชแล้วก็เปิ้นประสบความสำเร็จในชีวิตของสมณะ ได้บรรลุมรรคผลนิพพาน ได้บรรลุวิชชาสาม วิชชาแปด อภิญญาหก วิโมกข์แปด ปฏิสัมภิทาสี่ จรณะ 15 เปิ้นมีก๋านทำกิเลสอาสวะหื้อหมดไปเสี้ยงไป อันนี้ก็คือเป้าหมายตี้แต๊จริงของก๋านได้เข้ามาในพระศาสนา ส่วนกิจวัตรหรือว่ากิจกรรมอย่างอื่น อย่างก๋านฮ่ำก๋านเฮียน ก๋านศึกษาปริยัติธรรม ก๋านเทศน์ก๋านสอนอบรมญาติโยม ก๋านทำงานสังคมสงเคราะห์ ก๋านสร้างศาสนสถาน สร้างโบสถ์ สร้างวิหาร ศาลาก๋านเปรียญ ถือว่าเป๋นเรื่องตี้รองลงมา เรื่องหลักก็คือกำจัดกิเลสอาสวะของตั๋วเอง ถามว่าเป๋นเรื่องตี้จะต้องทำ ก็จะต้องทำ ทำหื้อมันกู้กั๋น เพราะตึงโลกตึงธรรมนี่มันเกื้อกูลกั๋น เป๋นก๋านพัฒนาสาธุชนควบคู่กับก๋านพัฒนาศาสนสถานไปตวย บางทีถึงแม้ว่าชีวิตของนักบวชจะเป๋นชีวิตตี้บ่มีเครื่องกังวลอันใด คือบ่ต้องตื่นมาตี้จะต้องเซาะเรื่องทำมาหากิ๋นแบบจาวโลก มีเวลาในก๋านตี้จะศึกษาธรรมะ มีเวลาตี้ก๋านจะปฏิบัติอย่างเต็มตี้ แต่ว่ากิจของนักบวชก็มี คือไตรสิกขา คือศึกษาสามอย่าง ศีล สมาธิ ปัญญา แล้วก็ลงมือปฏิบัติ เมื่อลงมือปฏิบัติแล้ว ฮู้แจ้งหันตึงภายในภายนอก ฝึกใจ๋ของตั๋วเองเข้าเถิงรัตนตรัย ทีนี้ก็ถูกต้องต๋ามพุทธประสงค์ เหมือนในสมัยพุทธกาล ต๋อนตี้พระพุทธเจ้าพระองค์เสด็จประทับอยู่ตี้วัดพระเชตวันเมืองสาวัตถี ต๋อนนั้นนี่พุทธองค์ทรงเสด็จออกจากวัดพระเชตวันเปื้อจะหลีกเล้นในเวลายามเย็น คือปลีกวิเวก พระองค์เสด็จเข้าไปประทับตี้บนพุทธอาสน์ตี้บรรณศาลา ขณะนั้นพระมหาเถระตังหลายมีพระสารีบุตรเป๋นต้น ก็ได้ออกไปตี้หลีกเล้นเวลายามเย็นเหมือนกั๋น แล้วก็เข้าไปตี้บรรณศาลา พระเถระตังหลายก็ถวายบังคมพุทธเจ้า แล้วก็นั่งในตี้ควรแห่งต๋น ตกเวลาเมื่อคืน พุทธองค์ก็แสดงธรรมหื้อกับภิกษุตังหลายฟัง เมื่อจบแล้ว พระองค์ก็ประทับนิ่งอยู่สักบึดนึ่ง แล้วพระองค์ก็เสด็จไปตี้พำนัก เมื่อพุทธองค์เสด็จไปได้บ่เมินบ่นาน พระมหาเถระตังหลายต่างก็ปากั๋นลุกออกจากอาสนะ แล้วก็ไปตี้พักของต๋น ก็เหลือก้าภิกษุบวชใหม่ ตี้ก่ำลังเข้ามาในพระศาสนาได้บ่เมินบ่นาน ก็ยังบ่ไปตี้พักของต๋น ต่างก็ปากั๋นนอนหลับขาดสติ พ่องก็ขนเสียงดัง พ่องก็กัดฟันนะ อยู่ตี้บนศาลา หลับจ๋นตะวันขึ้น จ๋นแจ้ง องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ตรวจด้วยพุทธจักษุ แล้วก็พระองค์ก็หันภิกษุเหล่านั้นก่ำลังประมาทนอนหลับไหลกั๋น คืนฮุ่งเต๊าแจ้งจ๋นตะวันปอขึ้น บ่มีพระรูปไหนองค์ใดลุกขึ้นมาปฏิบัติความเพียรตั้งแต่เมื่อเจ๊า บ่มี เพราะหันแก่หลับแก่นอน เมื่อพระองค์ทอดพระเนตรอย่างนั้นแล้ว พระองค์ก็เสด็จเข้าไปตี้บรรณศาลา พระองค์ประทับนั่งบนพุทธอาสน์ ภิกษุตี้บวชใหม่ก็เมื่อฮู้สึกตั๋วก็กุลีกุจอลุกลี้ลุกลน พระพุทธเจ้ามา พระพุทธเจ้ามา กั๋นนะ ฮ้องกั๋นตื่นขึ้นมา เปื้อจะแต่งตั๋วหื้อเรียบร้อย พระพุทธเจ้าพระองค์ก็ตรัสกับบรรดาเหล่าภิกษุตังหลายนั้นว่า ดูก่อนภิกษุตังหลาย เธอตังหลายเป๋นภิกษุบวชใหม่ บางต๋นก็นอนกัดฟัน บางต๋นก็นอนน้ำลายไหล นอนขาดสติจ๋นกระทั่งตะวันขึ้น เธอตังหลายเกยได้หันเกยได้ฟังมาพ่องก่อว่า กษัตริย์เมื่อได้ฮับก๋านภิเษก ได้ฮับก๋านยกยอเป๋นกษัตริย์แล้ว ถ้ามัวเมาบรรทมหลับอยู่อย่างสบาย บ่ได้ใส่ใจ๋ในราชกิจ เสวยราชสมบัติตลอดพระชนม์ชีพ ย่อมเป๋นตี้ฮักเป๋นตี้ปอใจ๋ของมหาชนพ่องก่อ พระบวชใหม่นวกะก็กราบทูลพระพุทธเจ้าว่าหามิได้ คือว่าบ่เป๋นตี้ชอบใจ๋ของมหาชน พวกข้าพระองค์บ่เกยได้ยินตี้ไหนมาเลย พระพุทธเจ้าพระองค์ก็ทรงรับสั่งว่า ภิกษุตังหลาย แม้เฮาตถาคตก็บ่เกยหัน บ่เกยได้ยินได้ฟังมาเหมือนกั๋น ดูก่อนภิกษุตังหลาย เธอตังหลายเกยได้หันหรือเกยได้ยินมาพ่องก่อว่า ผู้ตี้ครองนคร ท่านผู้เป๋นทายาทแห่งตระกูล ผู้เป๋นเสนาบดี ผู้เป๋นผู้ปกครองบ้านเมือง ท่านผู้ปกครองหมู่คณะ ประกอบก๋านนอนสบายต๋ามความประสงค์ของต๋น ปกครองเจ้าหมู่ ปกครองคณะจ๋นตลอดชีวิต แล้วเขาจะเป๋นตี้ฮักเป๋นตี้ปอใจ๋ของหมู่คณะหรือ ภิกษุนวกะก็ตอบว่า หามิได้พระเจ้าข้า อู้ง่ายๆ พุทธเจ้าเปิ้นสอนหื้อเป๋นคนตี้บ่เกียจคร้านอะ ตื่นเจ๊าอะ นะ หื้อลุกเจ๊าไว้ก่อนอะ ภิกษุตังหลาย แม้ข้อนั้นเฮาตถาคตก็บ่เกยหัน บ่เกยได้ยิน บ่เกยได้ฟังมาก่อน ดูก่อนภิกษุตังหลาย เธอตังหลายเกยได้หัน เกยได้ยินมาพ่องก่อว่า สมณะประกอบก๋านด้วยก๋านนอนต๋ามสบายต๋ามประสงค์ของต๋น บ่ได้คุ้มครองอินทรีย์ บ่ฮู้ประมาณในก๋านบริโภค แล้วก็บ่ได้ประกอบความเพียร บ่หันแจ้งในธรรม บ่ประกอบความเจริญด้วยโพธิปักขิยธรรมเบื้องต้นเบื้องป๋าย ตลอดทั้งวันทั้งคืน แล้วจะทำเจโตวิมุตติ ปัญญาวิมุตติ อันหาอาสวะบ่ได้ เพราะอาสวะตังหลายสิ้นไปด้วยปัญญาอันยิ่งเองในปัจจุบัน ภิกษุตังหลายก็ตอบพุทธเจ้าว่า หามิได้พระเจ้าข้า จากนั้น องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ก็สรุปว่า ดูก่อนภิกษุตังหลาย แม้ข้อนั้นเฮาตถาคตเองก็บ่เกยหัน บ่เกยได้ยินได้ฟังมา ฉะนั้นภิกษุตังหลาย เธอตังหลายพึงศึกษาอย่างนี้ว่า เฮาจักคุ้มครองอินทรีย์ทั้งหลาย จักเป๋นผู้ประมาณในก๋านบริโภค จักเป๋นผู้ประกอบความเพียร จักเป๋นผู้หันแจ้งในธรรม จักประกอบเจริญโพธิปักขิยธรรมเบื้องต้นเบื้องป๋าย ตลอดทั้งกลางวันและกลางคืน ดูก่อนภิกษุตังหลาย เธอตังหลายพึงศึกษาอย่างนี้แล ตั้งแต่นั้นมา ภิกษุผู้บวชใหม่ก็ปรับปรุงตั๋วเอง เริ่มบำเพ็ญสมณธรรมอย่างเต็มตี้ จากตี้เฮาตังหลายได้ฟังนี้ เฮาจะหันว่า จีวิตของผู้ตี้เข้ามาบวชในพระศาสนาแล้วเนี่ย ต้องเป๋นผู้ตี้สงบสำรวม บ่หันแก่ก๋านนอน บ่ได้ง่วงเหงาหาวนอน เมื่อมีเวลาปฏิบัติก็จะต้องลุกขึ้นมาทำความเพียร จะได้เป๋นเนื้อนาบุญหื้อญาติโยม แล้วก็ระวังคุ้มครองอินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ บ่หันแก่ปากแก่ต๊อง คือฮู้ประมาณในก๋านบริโภค หมั่นปฏิบัติความเพียรด้วยก๋านเจริญสมาธิภาวนา เจริญโพธิปักขิยธรรม สติปัฏฐานสี่ สัมปทานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคมีองค์แปด ถ้าจะอู้โดยสรุปก็คือหื้อหมั่นฝึกฝนอบรมใจ๋ตั๋วเองหื้อหยุดนิ่ง หื้อเข้าเถิงพระรัตนตรัย แล้วก็ได้ก๋ำจัดกิเลสอาสวะหื้อหมดไปเสี้ยงไป อันนี้คือเป้าหมายของก๋านบวช แต่สิ่งตี้บ่ได้จ๋ำกัดเฉพาะภิกษุเต้าอั้น ญาติโยมตังหลาย คือก๋านได้เข้าเถิงธรรมของพุทธเจ้า บ่ได้จ๋ำกัดเฉพาะพระสงฆ์องค์สังฆเจ้า ญาติโยมก็สามารถยึดเอาแนวนี้มาปฏิบัติได้นะ เพราะว่ามันเป๋นเป้าหมายของกู้ชีวิตตี้เกิดมาเป๋นมนุษย์ บ่ว่าจะเป๋นคฤหัสถ์ญาติโยม บ่ว่าจะเป๋นบรรพชิตก็ต๋าม ฉะนั้นขอหื้อหมู่เฮากู้คน หมั่นทำความเพียร ต้องหื้อความสำคัญกับก๋านเจริญสมาธิภาวนาหื้อนัก ก๋านทำมาหากิ๋นก็ทำไป แต่งานตางใจ๋เฮาต้องบ่ทิ้ง ต้องฝึกใจ๋หื้อหยุดนิ่งทุกวัน ถ้าทำได้อย่างนี้ วันนึ่งเฮาก็จะสมปรารถนา แล้วก็เข้าเถิงพระรัตนตรัยนะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ผ่อเวลาแล้วก็ 5 โมงเกิ่งเนาะ ปอดีแล้วนี่ เวลาปอดีแล้ว แล้วก็อนุโมทนากับญาติโยมเหียก่อน แต่ว่านี่มีน้องสาวของโยมพิสมัยนะ เปิ้นไปกับคณะ เปิ้นเอาหมวกไปตาน แล้วก็ โอ้ นักเด้อ เป๋นร้อยๆ ผืนปู้นน่ะ หมวก เนี่ย ปะเลอะ ครูบาอาจ๋ารย์จะได้ฉลองศรัทธา อาตมาก็ได้ฉลองศรัทธาโยมเลย เสร็จเรียบร้อยก็มีโยมเปิ้นตั้งเจตนาปวารณาจะถวายผ้าห่มแถมเนาะ โยมสุมาลี ใจตา บ้านบวกขอน เอาผ้าห่มมาตานแถม เปิ้นจะไปตานวันพูก เอาเข้าจริงเปิ้นจะไปวันสองวัน อาตมา เอาวันพูกจะดี เอาวันตี้ 7 ก็ครูบาอาจ๋ารย์ไปหลายต๋น วันนี้ก็ยังจะมีไปอยู่ ญาติโยมบางท่านก็อาจจะเสล็ดสลำไป จะไปแว่ก็ได้ แต่ว่าอาตมาก็ไป แต่ว่านี่เปิ้นจิตอาสา ตำบลแม่เจดีย์ แม่เจดีย์ใหม่ แล้วก็มีเยาวชนบ้านลังกา เปิ้นไปขนทรายแล้วเลย ขนทรายแล้วก็ค้างดินกี่หั้นหน้อย ก็ถ้าญาติโยมไปช่วงตี้เฮาไปบรรจุพระบรมสารีริกธาตุ เฮาไปบรรจุพระธาตุ เฮาไปบรรจุวัตถุมงคล เฮาก็เอาดินกี่ขึ้นไปคนก้อนสองก้อนนะ เฮากำขึ้นไปตวย ก็ประมาณ 40-50 ก้อนเนี่ย เหลือหั้นน่ะ เอาขึ้นไปคนสองก้อนสองก้อนนี่นะ ใส่น้ำคุติ้วมันก็ได้นะ อันนี้ก็จ้วยกั๋นเนาะ ศรัทธาญาติโยมเนาะ แต่ว่านี่ก็เปิ้นก็จ้วยกั๋นขนทราย เอาใส่ปื๊น เอาไว้ปื๊นห้องโถงตี้ฐานเจดีย์หั้นแล้วหมดเนาะ แล้วก็เอาถมรอบเจดีย์ รอบฐานหั้นก็แล้วหมด แล้วก็ขนไปหื้อศาลาไว้ ก๋องไว้บนปู้นแถม ก็คงจะเพียงพอละ สำหรับทรายตี้ญาติโยมเขาเปิ้นขนแต่ว่า แล้วก็มีหลายคณะเนาะ ป้อไพบูลย์ แม่จรูญ ปกปิงเมืองแถม โอ้ หลายๆ คณะ ศรัทธาตังสันก๋ำแปงก็ไป แต่ว่านี่นะ ปี้น้องศรัทธาไปหลาย เปิ้นไปทำบุญกั๋นแต่ว่านี่ แล้ววันนี้ก็ต้านพระครู ครูบาอาจ๋ารย์เปิ้นก็จะไปอยู่หลายต๋นอยู่นะ ห้องน้ำตี้ปรับปรุงนี่ก็ก่ำลังปูกระเบื้อง เผื่อไปเถิงวันตี้ 12 นี่ก็ได้ใจ๊นะ จะตานวันตี้ 12 แล้วก็ทำไปเรื่อยๆ ช่างศาลา วันนี้ใผเป๋นจิตอาสาจะไปแอ่วก็ได้นะ ถ้าอยู่ใก้อยู่ฮิม มีโอกาสจะไป ก็ใก้งานเข้ามาละ วันตี้ 8 นี่เฮาจะเข้ากรรมกั๋น เลยเวลาเตรียมงาน 2 วัน วันตี้ 6 กับวันตี้ 7 ก็ง่ายๆ นะ เฮาบ่ต้องได้มีก๋านก๋างเต็นท์ก๋างหยัง ก็จูเอาศาลา พระคุณเจ้าตี้ไปเปิ้นก็เอาเต็นท์ไปเอง เอาตี้นอนเอาหยังจัดก๋านกั๋นเองเรียบร้อย บ่ต้องได้แป๋งตูบแป๋งหยัง เอาเต็นท์ไป เลือกเอาจะนอนตี้ไหน ต๋ามใจ๋นะ ศรัทธาญาติโยมเนาะ แล้วก็มีผู้ตี้แจ้งความประสงค์เข้ามานี่มีแม่หอม แม่หอม อินตะแดง เปิ้นอยู่สันก๋ำแปง บ้านเลขตี้ 48/6 หมู่ 6 บ้านหยังบ่ฮู้เนาะ หมู่ 6 นี่ ตำบลสันก๋ำแปง อำเภอสันก๋ำแปง แม่หอมฟังตึงวัน แล้วก็หื้อลูกหื้อหลานฝากร่วมบุญมา ร่วมบุญมาสองอย่าง เนี่ย เดี๋ยวนี้ก็ได้ฟังอยู่หั้นกะ มีแม่หอม อินตะแดง นายวันชัย นางจันนภา ปราสาทเขตวิทย์ นางสาวชนันรัตน์ ประสาทเขตวิทย์ นายพลาทิพย์ นางนัทนิชา เด็กหญิงมาลิลิน ประสาทเขตวิทย์ พร้อมกับนายสว่าง สุภาษี อันนี้ร่วมทำบุญตี้ม่อนพระศรีสองเมือง 2,000 บาทนะ พร้อมครอบครัวลูกหลาน แล้วก็ยังร่วมผ้าป่าตี้ 104 นี่แถม 2,500 บาท วิทยุฝายหินเนาะ อนุโมทนากับแม่หอม อินตาแดงตวยเนาะ หลานได้จัดก๋านโอนเรียบร้อยละ ตี้ฮอมวัดฝายหินก็เข้าบัญชีวัดฝายหินแล้ว ตี้ฮอมพระศรีสองเมืองก็เข้าบัญชีก๋องทุนพระศรีสองเมืองเรียบร้อยละนะ ก็ขออนุโมทนาบุญตวยเนาะ ต่อไปก็มีตี้ฝากท่านพระครูชลธารพิทักษ์ ท่านพระครูแดง อันนี้ฝากท่านพระครูแดงมานี่แถมสองสามท่าน ก็นักอยู่ปอสมควรเนี่ย ก็เดี๋ยวจะอ่านหื้อก่อนเนาะ เปื้อความสบายใจ๋ของผู้ตี้ฮอม ผู้ตี้ฝากตวย อันนี้ป้อไพบูลย์ แม่จรูน ปกปิงเมืองตะวาเนาะ เปิ้นร่วมบุญมา 700 บาท แล้วก็มีแม่อุ๊ยน้อย แก้วคำแดง 100 บาท ร้อยโทอนันต์ นางสุนใจ นวลรัตน์ 100 บาท นางแสงจันทร์ วงศ์ดี 180 บาท นางลำดวน เชื้อไทย 100 บาท ของโยมพิสมัย ป้อแดง แม่ชื่น สุริโยดร ตะวาเปิ้นไปตานนะ 240 แล้วก็ของสะสิ ณสิทธิ์ สนพงษ์ สุริโยดร นี่แถม 200 บาท แล้วก็มีนายบุญนพ เด็กหญิงทักษะออน นางสาวทัศนี บุญทาวงศ์ 120 บาท นายเจริญ นางรุ่งทิพย์ หมั่นธรรม นายเต้า นางแดง ใจมณี 300 บาท สิบเอกคันชิต สุภาษี บ้านป่าป่าน 100 บาท นางกนิกา ทะนาวา บ้านป่าป่าน แถม 100 บาท แม่อุ๊ยนา ขันพล อยู่บ้านป่าป่าน 500 บาท แล้วก็ผู้บ่ประสงค์ออกนามแถม 540 บาท อนุโมทนาตวย อันนี้เป๋นตี้เปิ้นร่วมไปตานด้วยตั๋วเองก็มี ตี้เปิ้นฝากฮอมมาก็มี อนุโมทนาบุญตวยนะ แล้วก็ตี้เป๋นซองนี่เนาะ เดี๋ยวไล่ผ่อก่อนเนาะ ตี้เป๋นซองนี่ก็มีนางสาวธัญพร สุริยา อยู่แม่คือดอยสะเก็ด ร่วมบุญพระศรีสองเมืองมา อันนี้ 500 บาท นี่เปิ้นฝากไว้ก่อนล่วงหน้า แล้วก็ยังมีแหมหลายๆ คนตี้อยู่แม่คือ เดี๋ยวจะอ่านหื้อฟัง เดี๋ยวไล่เซาะหาตี้โยมเปิ้นฝากท่านพระครูชลธารพิทักษ์ไว้นี่ก่อน บางทีเปิ้นส่งมาตางข้อความเนาะ เวลาเฮาพิมพ์ข้อความใหม่ก็มันก็เลื่อน เลื่อน เลื่อนขึ้นไปอะ ข้อความเก่ามันเลื่อนขึ้นไป กว่าเฮาจะเซาะหา กว่าเฮาจะค้นปะ ต้องเลื่อน เลื่อน เลื่อนเซาะหา เออ นี่มีละ แม่ปัน พันวิชัย บ้านน้ำหลง วังเหนือเนาะ นายอำนาจ นามสกุลยังบ่ได้ชัดเนาะ นายอำนาจ นามสกุล ขออนุญาตบ่อ่านเนาะ อ่านก็จะผิด อยู่วังเหนือเหมือนกั๋น 70 บาท แม่บัวพัด สิทธิบุญยืน บ้านน้ำหลง วังเหนือนี่ แถม 200 บาท อ้าว อนุโมทนา ต่อไปตี้ฝากท่านพระครูวัดไซมูลมา ท่านพระครูสังวรศิลาภิรักษ์ เปิ้นได้แจ้งมาตะวานี้ เดี๋ยวก่อนเน่อ อาตมาจะเซาะหาไลน์ท่านพระครูก่อน เออ นี่มีมาละ แม่บุญรัตน์ สมจะ บ้านไซมูล ร่วมบุญมา 200 บาท เป๋นก้าน้ำก้าไฟ นาง เดี๋ยวก่อนเน่อ โอ้ เดี๋ยวก่อน เอาไว้ใก้ๆ ก่อน เพราะโทรศัพท์เอาไว้ไก๋ ต้องเอาอ่านใก้ๆ กั๋นเนาะ เดี๋ยว นางรติชยา แก้วกันใจ พร้อมครอบครัวอยู่ไซมูลเหมือนกั๋น 100 บาท นางสาวแพรพระขพร แพรพระขพร กุณนาจา นะ พร้อมครอบครัวลูกหลาน บ้านไซมูลแถม 100 บาท อ้าว ได้ฮับแล้ว ต่อไปตี้เป๋นซองนะ เป๋นซองตี้เปิ้นฝากมาก็ อันนี้ฝากท่านพระครูกัลยาณปราโมทย์ นางสุทิน ศรีตระกูล ร่วมทำบุญพระศรีสองเมืองมา 500 บาท ร้านโกย่างสามหลัง อันนี้ลูกแม่นวลแซ่หยี แม่สุทิน ศรีตระกูล ร่วมบุญมา 500 บาท แล้วก็แม่ยอดเรือน ยะมา วังขำป้อมนะ อันนี้ฝากป้อผ่านมาได้ฮับแล้ว ป้อหนานผ่าน แม่พร วรรณคำ บ้านเวียงทอง 100 บาท แม่ทวน มูลลิน บ้านต้าโจก ฝากวัตถุมงคลมาก็ได้ฮับแล้ว แล้วก็ฝากเณรไว้ เณรก็เอามาหื้อแล้วนะ ร่วมบุญก้าน้ำก้าไฟแถม 20 บาท นางสุเกียง กิจเจริญ บ้าน อันนี้บ้านโทกเสือ ร่วมทำบุญเข้ากรรม 200 บาท ตานไว้ไปหน้า แล้วก็ทำบุญเป๋นก้าน้ำก้าไฟแถม 300 บาท แม่จุ่มใจ ปัญญา นางชมชวน แสนยามา พร้อมญาติธรรมตังหลาย ร่วมทำบุญมา 160 บาท ก็อนุโมทนาเนาะ แล้วก็มีซองในนี้แถมอยู่ มีซองในนี้ก็ศรัทธาแสงสว่าง 120 บาท อันนี้เปิ้นก็ยังเขียนว่าหล่อพระเจ้าอยู่นะ บ่ใจ้หล่อพระเจ้านะ เปิ้นจะบรรจุพระธาตุนะ เขียนติดซองว่าหล่อพระอยู่ แม่สายทอง ใจปวน บ้านหนองแต้น 100 บาท แม่บัวนาค วงลังกา บ้านวัดแสงสว่าง 100 บาท แม่แก้ว ชัยยะ อันนี้ตานไว้ไปหน้าแถม 100 บาท นางเกียงคำ ปัญญา นายอภิชาติ ปัญญา เด็กหญิงญาณิสา ปัญญา เป๋นศรัทธาหนองแต้นนะ แสงสว่าง 100 บาท ร่วมบุญมา เป๋นก๋านบรรจุพระเนาะ บรรจุพระธาตุ บรรจุวัตถุมงคล ไว้เจดีย์ศรีสองเมือง ถ้าเฮาบ่ฮู้ บ่แน่ใจ๋ เฮาก็เขียนว่าทำบุญพระศรีสองเมือง เอ๊ะ ก็ปอละนะ เฮาบ่เขียนว่าหล่อพระเนี่ย เฮาบ่ฮู้จะไปเจตนาไปตกตี้ไหน แต่ว่าความหมายก็คือว่า เปิ้นก็คือเอาทำบุญตี้เนี่ย เนี่ยนะ โยมก็เกยไปหล่อพระ หล่อพระก็คงจ๋ำอยู่หั้นน่ะ บันทึกว่าหล่อพระอยู่หั้นเองนะ เอา ต่อไปนี้ก็เป๋นซองตี้ศรัทธาแม่คือดอยสะเก็ด อันนี้ตานไว้ไปหน้า ชยยานุช หรือว่าวงเล็บว่าบัว นามสกุลหนุนแปง คำมูล จันทร์คำ อ่ะ เต้าใดบ่ได้เขียน แล้วก็แม่ธัญพร สุริยา ร่วมทำบุญตานหาลุงปีเตอร์ 1,000 บาทเนาะ อนุโมทนา เปิ้นตานน้ำตวยตานหยังหลายๆ อย่าง แม่จินดา หนุนแปง ตานไว้ไปหน้า สุคำศรี ชัยศรี พร้อมลูกหลาน นางพิลาวัลย์ ชัยมหารินทร์ ตานไว้ไปหน้า โยมบ่เขียน อาตมาก็อ่านต๋ามตี้โยมเขียนนั่นนะ เขียนจาหน้าซองบ่ครบอะ แม่กองคำ แสงบุญ บ้านแพะแม่คือ นายสมบัติ นางสมศรี พร้อมครอบครัวแม่คือดอยสะเก็ด นางสาวธัญพร สุริยา บ้านบุษราพร แม่คือดอยสะเก็ด ร่วมทำบุญสถานี 104 500 บาท แล้วก็พระศรีสองเมือง 500 บาท อันนี้ โอ้โห จื้อหยังนี่ นามสกุลปัญญาฟู บำรุงสถานีอยู่บ้านแม่คือดอยสะเก็ด อุตสาอีกอะ นามจื้ออุตสา ปัญญาฟู ป้าบัวผิน ชูยกปิ่น ทำบุญพระศรีสองเมือง อยู่แม่คือดอยสะเก็ด แม่วิไล บุญชัย บ้านแม่คือ แล้วก็นางวันเพ็ญ วิชยา ตานไว้ไปหน้า แม่อำไพ กองราช ตานหานายนัท นัทวุฒิพล นายนัทวุฒิพล กองราช ผู้ล่วงลับไปแล้วอยู่แม่คือเหมือนกั๋น 500 บาท นายธนวัฒน์ นางจันทร์สม คำแสง พร้อมครอบครัว ตานพระศรีสองเมืองแม่คือดอยสะเก็ด นายสวัสดิ์ รอดเทศ นางพัฒนา กองราช เด็กชายณัฐพงษ์ กองราช แม่คือดอยสะเก็ด ทำบุญตานไว้ไปหน้าพระศรีสองเมือง แม่ยอดเรือน อันนี้อยู่บ้านแม่คือเหมือนกั๋น 100 บาท นามสกุลขออนุญาตบ่อ่านเนาะ เออ ตั๋วหนังสือวันกั๋นโธ่ แม่เฮือนเฉลียว อยู่แม่คือดอยสะเก็ด ตานไว้ไปหน้า ทำบุญพระศรีสองเมือง แม่บัวจันทร์ เตชะ แม่คือทำบุญ แม่อำไพ กองราช อันนี้ทำบุญพระศรีสองเมือง อยู่แม่คือดอยสะเก็ด 500 บาท เออ อี้ก่า เขียนครบๆ ก่ะ เออ อันนี้เนาะ เออ นางอุษา ปัญญาฟู 64/1 บ้านแม่คือดอยสะเก็ด จ๋ำนวนได้เขียนเนาะ เจตนาทำอะหยังก็บ่ฮู้ เฮาเขียนเจตนาตวย ทำบุญอะหยัง ตานไว้ไปหน้ากา ทำบุญพระศรีสองเมืองกา ตานไปหาใผ เขียนครบๆ เนาะ แล้วก็ญาติโยมเวลาจะไปวันพูกวันฮือนี่ก็เขียนซองลูกบ้านไปเลย เขียนอยู่บ่ดายว่างๆ อะ อยู่ว่างๆ ว่า ไหนๆ เฮาตึงจะไปละ เฮาก็เกียมซองไว้ เถิงเวลาไปเถิงหั้นก็ยื่นหื้อตุ๊ลุงยองอ่าน ยื่นหื้อตุ๊ลุงยองอ่าน อ่านก็จอมตู้เลย มันง่ายดีเนาะ เอาไปเถิงหั้นเนี่ย ไปสะกดสระอิสระอา เออ คนอู้ก็ดีอู้ เขียนจื้อก็ดีเขียนเนี่ย โอ้ มันวุ่นวาย เออ เพราะฉะนั้นถ้าเฮาจะไประหว่าง 8 เถิง 12 เนี่ย เขียนซองลูกบ้านไปเลย เออ ได้ยินต้านพระครูเปิ้นอู้ โอ้ เฮาจะไปแล้ว วันพูกวันฮือเฮาจะไปแล้ว เฮาเขียนลูกบ้านไป บ่ใจ้ไปอู้ขำหั้น ตุ๊ลุงบางทีก็ทำหื้อสมาธิเสียเหมือนกั๋น อู้ก็ดีอู้ คนนั้นก็มาอู้ตวย เออ ไอ้แม่มาฮอมตะอั้น ไอ้ฮอมตะใด ไอ้แม่ เออ มันบรรยากาศมันเสีย ฉะนั้นเฮาเขียนลูกบ้านไปเลย ไอ้แม่ฮอมอันนี้ ยื่นซองไป เออ เปิ้นอ่านปุ๊บก็จอมตู้ไป มันง่ายดี เออ อันนี้เฮาวันสองวันนี่ วันตี้ 6 ตี้ 7 เนี่ย เฮาอยู่บ้านว่างๆ เออ ไหนๆ เฮาตึงจะไปแล้วลูก เออ เฮากึ๊ดจะได้ เฮาเขียนลูกบ้านไปเลย เออ เรียบร้อย เออ บางคนเถิงไปหั้นจกขลักขลัก ก็เดี๋ยวก่อน ก็เดี๋ยวก่อนเนี่ย คนอื่นเปิ้นปอจะตาน ก็เดี๋ยวก่อน ก็ขอก่อนเด้อนะ ขอก่อนเด้อนะ ก็ตึงว่าจะไปตานก็ยังบ่เกียมลูกบ้านไปเรียบร้อย เออ เออ ตุ๊เจ้าบ่ตั้งยะถาใส่ไป ก็เดี๋ยว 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 เขียนอยู่ขลักขลัก เฮาต้องเรียบร้อยลูกบ้านก่ะ บ่ใจ้ว่าเฮาจะไปก็ไปเลยลูก เฮาเกียมของเฮาแล้วเหรอ เฮาต้องเกียมของเฮาก่ะเนาะ นายมนตรี นางอุษา แก้วสีขาว เออ ทำบุญพระศรีสองเมืองบ้านแม่คือ นายดวงฤทธิ์ นางสมหมาย จักแก้ว บ้านต้นเผิ้ง ตำบลสำราญราษฎร์ อำเภอดอยสะเก็ด ร่วมสร้างพระศรีสองเมืองเน่อ สร้างเจดีย์ 500 บาท นี่อยู่ต้นเผิ้ง อุ๊ยจม เออ อุ๊ยหยังนี่ อุ๊ยจม ยวงเงินเนาะ บ้านต้นเผิ้ง 100 บาท โอ้ หมู่ 7 วะ อยู่บ้านหมู่ 7 ทำบุญศรีสองเมือง โอ้ อันนี้เปิ้นเขียนตั๋วหนังสือคนเดียวเปิ้น นายนิคม นางเกสร อยู่บ้านแพะแม่คือ ศรีสองเมืองตวยนะ ร่วมบุญ แม่จันดี จิตเที่ยง ตานพระศรีสองเมือง 200 บาทเน่อ แม่จันดี ฟังอยู่หั้นกะ มีแหมนักอยู่ประมาณ 10 กว่าซอง อ่านไปโวยๆ นายดวงฤทธิ์ นางสมหมาย จักแก้ว ตานวัดฝายหิน 104 100 บาท แม่จันดี จันเที่ยง สถานีฝายหิน 100 อันนี้เปิ้นตานผ้าป่า โอ้ ตี้เฮาได้ยินได้ฟังก็เพราะว่าเฮามีสถานีเนี่ย ถ้าบ่มีสถานีเปิ้นบ่เปิดเคียง เฮาก็บ่ได้ยินเนี่ย เปิ้นจะตานวันตี้ 9 วันตี้ 9 มกรา แต่อันนี้เปิ้นฝากฮอมไว้ก่อน แล้วก็วันพูกก็จะได้มอบหื้อเจ้าหน้าตี้เปิ้นนะ เจ้าหน้าตี้สถานีฝายหิน แม่อำไพ กองราชเน่อ ทำบุญ 104 ฝายหิน 500 บาท นายสวัสดิ์ รอดเทศ นางพัฒนา กองราช เด็กชายณัฐพงษ์ กองราช ทำบุญวัดฝายหินสถานี อยู่แม่คือ แม่บัวผัน ชูยกปิ่น นะ อยู่บ้านแม่คือดอยสะเก็ด แม่วิไล บุญชัย ทำบุญสถานีหมดเน่อนี่นะ แม่จันเป็ง มูลมั่ง นางสาวปวีณา มูลมั่ง บ้านแพะแม่คือดอยสะเก็ด ลุงอุ่นป้าดี ยอดแสงตวย ป้อแก่นจันทร์ แม่แสงล่า เสมอภาค นายอินทร์ บัวไหล จันทร์กระโทก แม่อำไพ กองราช อันนี้ทำบุญเป๋นก้าน้ำก้าไฟตี้ปากตางเจริญนี่แถม นางอุษา ปัญญาฟู ก้าน้ำก้าไฟ แม่จันดี จิตเที่ยง ร่วมทำบุญมา 200 บาท ป้อหนาน ดวงฤทธิ์ แม่สมหมาย จักแก้ว บ้านต้นเผิ้ง หมู่ 7 ตำบลสำราญราษฎร์ ดอยสะเก็ด เจียงใหม่ เออ อี้กา เปิ้นเขียนครบนี่ ร่วมทำบุญก้าน้ำก้าไฟ จ๋ำนวน 500 บาท แล้วก็หมายมีนางจันทิพย์ เรือนคำแปง นายธนากร เรือนคำแปง เด็กหญิงกรวรรณ เรือนคำแปง เด็กหญิงวรรณกร เรือนคำแปง ร่วมทำบุญตานหื้อป้อคำ ป้อคำ จูยกปิ่น ตานหื้อนายสวัสดิ์ เรือนคำแปงตวยนะ อนุโมทนา อันนี้สุดท้ายแล้ว นางมาพร้อมครอบครัว ตานไว้ไปหน้า นามสกุลอะไรนี่ ชิดนายีกะ เออ ถ้าอ่านผิดขอโต้ษเนอะ ก็ปากกาก็ซ้ำมาจ๋างหายตัดนี่เหรอวะ เออนะ นางมา ปากกาน้ำหมึกจ๋างไป เดาไว้นะ เดานามสกุลเปิ้นนะ ชิดนายี พร้อมครอบครัวตานไว้ไปนะ อนุโมทนาเนอะ อ้าว ครบถ้วนกระบวนความ ต่อไปนี้เอาปอน เหลือเวลาแถม 10 นาทีสุดท้าย สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง อ้าว อนุโมทนากับแม่สุแก้วตวย แม่สุแก้ว เประกัญญา พร้อมกับแม่วิลา วงศยะ อันนี้เปิ้นร่วมบุญก้าอินเทอร์เน็ตประจ๋ำเดือนนี้มา 630 บาท แล้วก็เดือนนี้ก็มีผู้แจ้งความประสงค์ เปิ้นก็อุปถัมภ์ก้าอินเทอร์เน็ตทุกๆ เดือนนะ แม่กันดา ศรีเนตร พร้อมลูกหลาน เปิ้นอยู่หางดง ลูกหลานคุณอักษรกร คุณกรุณา ศรีเนตรตวย ร่วมอุปถัมภ์ก้าอินเทอร์เน็ต แม่จันเดือนใส บ้านเวียงตะก๋าน แม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า นะ ร่วมบุญอินเทอร์เน็ตมาตวย แม่อำมารา วงแหวน บ้านพะนอน แล้วก็มีโยมพัฒนันท์ แซ่ตั้ง ร่วมทำบุญเป๋นก้าอินเทอร์เน็ต ร่วมบุญตวยกั๋น แล้วก็มีแม่ครูเกษณี ชัยเทพตวย อนุโมทนา ก็บุญกุศลก้ำจูเนาะ เอา ใผจะโทรก็โทรกำนี้เน่อ เหลือแถม 7-8 นาที 0998366322 เออ ลืมแม่นวล แม่ล่าลินตวยนะ เปิ้นร่วมบุญมา 100 บาท แม่ร่านรินทร์ เปิ้นอยู่หลังวัดดอนใจ๋ ป่าแดด ร่วมทำบุญมา 100 บาท โอ้ เกือบลืม แม่นวลเปิ้นฝากมาเนาะ แล้วก็มีแม่นวล แม่นวลนี่เปิ้นร่วมมาแถม 500 บาทเนาะ พร้อมลูกหลาน แม่ทิม แม่นวล แม่ทิมเปิ้นร่วม 200 บาท แม่นวล 300 บาท รวมเป๋น 500 บาท อันนี้เข้าบัญชีภาษีสองเมืองเรียบร้อยแล้วเนาะ อนุโมทนาตวยนะ แล้วอกแล้วใจ๋ บุญก้ำบุญจูนะ อยู่ดีมีสุข เอา จะโทรก็โทรเลยกำนี้ บางเตื้อก็ลืมไปเหมือนกั๋น ญาติโยมนะ สักเตื้อก็ เออ เพื่อจะได้อู้ เออ ลืมไปเวลา ก็อย่างใดนั้นก็ฟังเนาะ วันตี้ 8 ไปก็ฟังถ่ายทอดออกตางสถานี ส่วนเหรียญนั้นนี่ ญาติโยมตี้จะจองเหรียญนี่ ถ้าจองออนไลน์แบบจองตางวิทยุนี่นะ ถ้าจองโทรจองนี่หื้อหลังวันตี้ 12 ก่อนนะ หลังวันตี้ 12 ก่อน ถ้าว่า ถ้าจะไปจอง หื้อไปจองในงานปู๊น ตี้เข้ากรรมปู๊น ถ้าเฮาไปนะ เพราะว่าเปิ้นมีเอกสาร มีหลักฐาน มีใบจองใบหยังนะ หื้อไปจองปู๊น ระหว่าง 8 เถิง 12 แต่ถ้าโทรมาบอกว่า อี่แม่จะเอา 5 เหรียญ อี่แม่จะเอา 10 เหรียญ ต้านพระครูเอาไว้หื้อกำนี่นะ อาตมาบ่ฮับรองเตื้อเน่อ บ่ฮับปากเตื้อ ต้องหลังวันตี้ 12 ก่อน เจริญปอน เจ้า กราบนมัสการเจ้าต้านพระครู จากตี้ไหน อ๋อ แม่ฟังอยู่หนองหานต๋อนปายเจ้า อ๋อ หนองหาน เจ้า แม่ขอฮ่วมบุญตี้อันผ้าสีสองเมือง 200 แล้วจะฮอมของสถานี 104 200 เน่อ ก็เดี๋ยวแม่ค่อยโทรมาเอาเบอร์โทร เอาเบอร์เนี่ย เอาบัญชีเนาะ เนาะ โมทนาเน่อ สาธุเนาะ สาธุเจ้า เดี๋ยวแม่จะโทรมาใหม่เนาะ สาธุ สาธุ ก็เดี๋ยวจะบอกหื้อ บอกเลขบัญชีของสีสองเมืองกับฝายหินหื้อเน่อ ต๊ายรายก๋าน เจริญปอน กราบนมัสการครับผม โทรจากตี้ไหน โทรจากบ้านห้วยปิง อำเภอต้งหัวจ๊าง ห้วยปิง ต้งหัวจ๊าง โอ้ อนุโมทนาเน่อ อ้าว เอาตี้ก่อนบ่ สองสายก็ปอละ เพราะว่าเวลาไล่มาติ๊กๆ ก็เดี๋ยวจะบ่ตัน จะบอกเลขบัญชีของกองทุนพระศรีสองเมือง จะบอกเลขบัญชีของวัดฝายหินก่อนนะ ก็เดี๋ยวจะบ่ตัน บ่ตันแล้วก็เดี๋ยวจะบ่ยุ่งแล้วกั๋นเนาะ เอาปากกามา เอาซอบปากกามาเว้ย เข้าใจ๋ ซอบปากกามาหมดเน่อ ใผจะทำบุญเป๋นออนไลน์บ่าเดี่ยวนี้ โอ้ เปิ้นตันสมัย ถ้าสมมุติว่าใผจะร่วมบุญมาก็ ถ้ามีไลน์กับเบอร์อาตมาเนี่ย เบอร์ไลน์ 0998366322 เนี่ย เบอร์ไลน์ ถ้าว่า ถ้าทำธุรการโอนแล้วก็ส่งมากำนี่นะ อันนี้เป๋นเลขบัญชีของกองทุนพระศรีสองเมืองเน่อ ถ้าใผจะร่วมบุญกับพระศรีสองเมือง ถ้าว่าบ่สะดวกไป จะทำบุญออนไลน์ จะหื้อลูกหื้อหลานโอนหื้อกา ก็หมายเลขนี้ของกองทุนพระศรีสองเมือง ธนาคาร ธ.ก.ส. เกียมแหละ เซาะเอาปากกามาแหละ เอากระดาษมาเลย จดไว้ จื้อบัญชีกองทุนพระศรีสองเมือง ธนาคาร ธ.ก.ส. เลขบัญชี บอกกำสามตั๋วเน่อ 020 057 195 524 อ้าว แถมกำ 020 057 195 524 บอกบัญชีในสามเตื้อปอละนะ เอาจ๊าแถมน้อยบ่ จ๊าแถมน้อย จ๊าแถมน้อยก็ 020 057 195 524 อันนี้เป๋นกองทุนพระศรีสองเมือง ธนาคาร ธ.ก.ส. สาขาเวียงป่าเป้า ต่อไปเป๋นผ้าป่า 104 เนี่ย ผ้าป่า 104 ก็คือผ้าป่าวันตี้ 9 มกรา ตี้วัดฝายหิน วัดฝายหิน ผ้าป่าสถานีฝายหิน จื้อบัญชี สถานีวิทยุ สสว ส ศาลาสองตั๋ว ว แหวน แล้วก็จุด คือสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา การศึกษาและวัฒนธรรม ยาวล้ำไป เปิ้นก็เลยใจ๊ย่อ ย่อว่าสถานีวิทยุ สสว จุด ธนาคารกสิกรไทย สาขาสุเทพ เจียงใหม่ หมายเลขบัญชีของสถานีฝายหิน 471 227 4927 นะ เอาแถมใหม่ 471 227 4927 อ้าว แถมกำสุดท้าย จ๊าน้อย 471 227 4927 ธนาคารกสิกรไทย สถานีวิทยุวัดฝายหินนะ จบครบถ้วนกระบวนความ เอาละเนาะ ปอสมควรแก่เวลา อาตมาลาศรัทธาตังหลายไว้เต้าอี้ก่อน รายก๋านต่อไปเปิ้นมารอท่า ถ้าเป๋น 104 ก็ฟังท่านพระครู หลวงพ่อพระครูวิสิทธิ์ศิลาภรณ์ วัดวังสิงห์คำ ถ้าในเครือข่ายคลื่นสีขาว ก็ติดต๋ามมาฟังท่านพระครูสังวรศิลาภิรักษ์ อาตมาลาศรัทธาไปก่อน ปะกั๋นแหมกำ 3 โมง บึดเมื่อแลง อายุ วัณโณ สุขัง พลัง โจคดี โจคดีเน่อ กู้คน ใผบ่ลุกก็เกียมตั๋วลุกมาเหียเน่อ จะ 6 โมงแล้ว ลุกเหียเน่อ